ఇక చెన్నూరు ఎమ్మెల్యే నల్లాల ఓదేలు ఇంటి దగ్గర మిస్ఫైర్ అయింది. బుల్లెట్ తగలటంతో ఏఆర్ కానిస్టేబుల్ గంగాధర్ చనిపోయాడు. మందమరిలోని ఎమ్మెల్యే ఇంటి దగ్గర డ్యూటీలో ఉన్న గంగాధర్ గన్ లాక్ ఓపెన్ చేస్తుండగా మిస్ఫైర్ అయినట్లుగా తెలుస్తోంది. బుల్లెట్ కడుపులోకి దూసుకెళ్లటంతో మందమరిలోని ఆసుపత్రిలో చేర్పించారు. చికిత్స పొందుతూ కొద్దిసేపటికే గంగాధర్ చనిపోయాడు. ఇక ఏఆర్ కానిస్టేబుల్ మిస్ఫైర్ పై పూర్తి వివరాలు రాజు అందిస్తారు. రాజు చెప్పండి, మిస్ఫైర్ అప్డేట్స్ ఏంటి? స్పందన ఆదిలాబాద్ జిల్లా చెన్నూరు ఎమ్మెల్యే నన్నాల ఓదెలు ప్రభుత్వ విప్పైనటువంటి ఓదెలు ఇంటి వద్ద మిస్ఫైర్ అయింది. ఉదయం చెన్నూరు నియోజకవర్గంలో పలు పర్యటనలు పలు అభివృద్ధి కార్యక్రమంలో పాల్గొనడానికి ఎమ్మెల్యే వెళ్లడానికి ఎస్కాట్ గా బెల్లంపల్లి ఏఆర్ డిపార్ట్మెంట్ చెందినటువంటి నలుగురు కానిస్టేబుల్ ఒక ఏఎస్ఐ ఎస్కాట్ గా వచ్చారు. ఇంటి వద్ద ఎమ్మెల్యేకు భద్రత కల్పిస్తున్న సమయంలో ఎమ్మెల్యే గ్రామాలకు వెళ్తున్న సమయంలో గంగాధర్ అనే కానిస్టేబుల్ తన ఎస్ఎల్ఆర్ గన్ ని రిపేర్ చేసుకుంటగా కొంచెం దానికి సంబంధించినటువంటి వర్క్ చేసుకుంటగా ఆటోమేటిక్ గా లాక్ ఓపెనింగ్ అయింది. ఆ ఓపెనింగ్ అయినటువంటి లాక్ ను చూసుకోకుండా అక్కడ తను భద్రతా విధులు నిర్వహిస్తూ కూర్చున్నాడు. ఇంతలో ఆటోమేటిక్ గా అతని కొంతమంది పబ్లిక్ ఉన్నారు. పబ్లిక్ తో పాటు అతను కూడా కూర్చోవడం వల్ల ఆటోమేటిక్ గా ప్రెస్ అయిపోయింది. ఆ ప్రెస్ కావడంతో తన దగ్గర ఉన్నటువంటి ఎస్ఎల్ఆర్ వెపన్ సంబంధించినటువంటి ఒక రౌండ్ బుల్లెట్స్ మొత్తం కూడా గంగాధర్ కడుపులోకి వెళ్ళిపోయాయి. దీంతో అక్కడ అపస్మారక స్థితిలో పడిపోయారు. అపస్మారక స్థితిలో పడిపోయిన గంగాధర్ పక్కనే ఉన్నటువంటి రామకృష్ణపూర్ సింగరేణి ఏరియా హాస్పిటల్ కూడా తరలించారు. తరలించిన వెంటనే చికిత్స చేస్తుండగా కొద్దిసేపటి క్రితమే గంగాధర్ చనిపోయాడు. అయితే గంగాధర్ బెల్లంపల్లి ఏఆర్ హెడ్ క్వార్టర్ లో కానిస్టేబుల్ గా విధులు నిర్వహిస్తున్నాడు. గంగాధర్ ఆదిలాబాద్ జిల్లా బైన్స పట్టణానికి చెందిన వ్యక్తి కూడా చెప్తున్నాడు. అయితే ఈ మిస్ఫైర్ సంబంధించినటువంటిది పూర్తి వివరాలు కూడా బెల్లంపల్లి ఏఆర్ డిపార్ట్మెంట్ చెందినటువంటి కమాండెంట్ కూడా ధృవీకరించాడు. లాక్ ఓపెన్ అయి ఉండడం వల్లనే మిస్ఫైర్ అయింది. దాని వల్లనే గంగాధర్ మృతి చెందినట్టుగా కూడా వాళ్ళ కమాండెంట్ కూడా చెప్పాడు. స్పందన. థ్యాంక్స్ ఫర్ ద అప్డేట్స్ రాజు.